Okay, 101 against Stokes law, viscous force. F is equal to 6 by eta rv. So proportional to v. For electron moving in nth orbit of the atom, angular velocity is proportional to. అనగానే ఎంవీఆర్ ఈక్వల్ ఎన్హెచ్ బై టూ పై వీ బదులు ఆర్ ఒమేగా రాస్తే ఎంఆర్ స్క్వేర్ ఒమేగా ఇస్ ఈక్వల్ టు ఎన్హెచ్ బై టూ పై హెచ్ బై టూ పై కాన్స్టెంట్ ఎం కాన్స్టెంట్ అంతే ఒమేగా ఇస్ ప్రపోర్షనల్ టు ఎన్ బై ఆర్ స్క్వేర్ బట్ ఎన్ బై ఆర్ అంటే 0.529 ఇంటూ ఎన్ స్క్వేర్ బై జెడ్ సో ఇస్ ప్రపోర్షనల్ అంటే ఎన్ స్క్వేర్ స్క్వేర్ ఎన్ పవర్ ఫోర్ సో 1/n³ ద రేడియస్ ఆఫ్ హైడ్రోజన్ ఆటమ్ when it is in second excited state and third orbit r is proportional to n square 9 times in the lowest energy level and the first orbit hydrogen electron has the angular momentum mvr is equal to h by 2 pi n value 1 h by 2 pi if the radius of first Bohr orbit is r then radius of second proportional n square it becomes 4 times 4r the unit of planck's constant is equivalent to angular momentum mvr is equal to nh by 2 pi n కాన్స్టెంట్ 2 పై కాన్స్టెంట్ గాడ mvr కి ఏదైతే ఉందో h కి అదే ఉండాలి దట్ ఇస్ యాంగులర్ మొమెంటం అండ్ ప్లాంక్స్ కాన్స్టెంట్ బోత్ ఆర్ హావింగ్ సేమ్ యూనిట్స్ అండ్ సేమ్ డామేజ్ ఫార్ములా ద విజిబుల్ రీజియన్ బావర్ వెన్ ఎ హైడ్రోజన్ ఆటమ్ ఎమిట్స్ ఎ ఫోటాన్ ఆఫ్ ఎనర్జీ 12.1 ఇట్స్ యాంగులర్ మొమెంటం చేంజెస్ బై 12.1 ఎలక్ట్రాన్ వోల్ట్స్ అంటే ఇన్ ఫస్ట్ ఆర్బిట్ ఎంత రా -13.6 సెకండ్ ఆర్బిట్ -3.4 డిఫరెన్స్ 10.5 నెక్స్ట్ థర్డ్ ఆర్బిట్ -1.5 డిఫరెన్స్ 1.1 అంటే ఎక్కడి నుంచి ఎక్కడికి పోవాలి థర్డ్ టు ఫస్ట్ ఆర్బిట్ చేంజ్ ఇన్ యాంగులర్ మొమెంటం అన్నాడు ఇక్కడ mvr is equal to 3h/2π h by 2 pi డిఫరెన్స్ 2h/2π h by pi h అంటే 6.6 ఇంటూ 10 పవర్ మైనస్ బై π అంటే 3 2 పాయింట్ 2 ఇంటూ 10 పవర్ మైనస్ 34 సో సెకండ్ ఆప్షన్ The ionization potential of hydrogen atom is 13.6 volt. And 13.6 electron volt energy is the first orbit lo unnadi lesipothadi. Ekkada undaina first orbit lo unnadi lesipoyindanti ga a orbit lo unnadina lesipothadu kabatti that is called as ionization. Lepadanne em untam ionization antam kada ionization potential energy ante 13.6 electron volt potential ante 13.6 volt. The angular momentum electron is J. इट्स मैग्नेटिक मोमेंट चाल सारे नेर्चुकुन्ना द रेशियो इज ऑलवेज कांस्टेंट ई बाय 2l जे एम इट्स मैग्नेटिक मोमेंट सो चूदा फॉर इलेक्ट्रॉन तिरुगुतुंदी अनुकुंदा मैग्नेटिक मोमेंट जे వచ్చేసి mvr m v అంటే r r ओमेगा r स्क्वायर ओमेगा అంటే 2 पाई ऑफ देन मैग्नेटिक मोमेंट इज गिवन बाय फिया निया फिया f e a అంటే पाई r स्क्वायर कैंसिल f कैंसिल That is 2m by e. E cap name adugothe e j by 2m. This ratio is always constant. J by m. Or m by j is always e by 2m. A case when sir, even disk case when a case when sir, the ratio of them is constant. There is e j by 2m now here. And one more thing, I think you can apply units. Yes. Prati idi kuda dimensionally different different ga undi. You can apply dimensions. Kaunda chuda. Magnetic moment and the unit is ampere. మీటర్ స్క్వేర్ అంటే I1 L2 I1 L2 రావాలి చూద్దాం సెకండ్ ఆప్షన్ వస్తుందా లేదా EJ by 2M E అంటే ఛార్జ్ Q IT I1 T1 J అంటే MVR MVR MM క్యాన్సిల్ VR వీలింది V అంటే L1 T minus 1 R అంటే L1 by 2 ఎట్లా సో వచ్చింది I1 L స్క్వేర్ మిగతా ఏ ఆప్షన్ కూడా రాదు కాబట్టి ఎప్పుడైనా ఫార్ములా స్టైప్ లో ఇచ్చారంటే ఎమ్మటే మనకి పని పెరగాలి The energy of electron in an excited hydrogen atom is -3.4. And A orbit, second orbit. It's an mvr is equal to 2h/2π h/π. The radius of shortest orbit in one electron system is 18 picometer. It may be one electron system or hydrogen only. That means Bohr's postulates are applicable only for one electron system. రేడియస్ అంటే ఫస్ట్ ఆర్బిట్ ఇచ్చారు షార్టెస్ట్ ఆర్బిట్ ఇన్ ఫస్టే కదా వాడి దగ్గర మన r 0.529 ఇంటూ n స్క్వేర్ బై j ఎంత ఇచ్చారు బాబు r 18 ఇంటూ 10 పవర్ ఇదేంటి ఆంగ్స్ట్రాంగ్స్ పికో అంటే -12 0.6 వేసుకుందాం కాసేపు 53 యాక్చువల్గా ఓకే n స్క్వేర్ ఫస్ట్ ఆర్బిట్ బై z కావాలి సో దేర్ ఫర్ z ఈజ్ మా ఆంగ్స్ట్రాంగ్ 10 పవర్ -10 సో 5 ఇంటూ 10 పవర్ -11 by 18 into 10 power minus 12
50 by 18 13 11 3 3 అంటే li plus plus li plus plus ఉండాలి ఇంకో ప్లస్ పెట్టుకోండి ప్లీజ్ ప్లీజ్ అబ్బా li li అంటే చాలు ఐ వన్ ఎలక్ట్రాన్ సిస్టమ్ అని ఇచ్చారు కదా ఇంకేం నీకు బ్రాదా వన్ ఎలక్ట్రాన్ సిస్టమ్ li అంతే అయిపోయింది Li plus plus. Fourth option is correct. Fourth option is correct. Only that one. Okay, under fifty seven under that one. Add it to. Add it to. Then we add it to. Add it to. Add it to. Then we give one mass to. I mean. Mean it way. Ah, and the what? Through that one, A Babu M V square by R. R name one under A another one. Is equal given by 1/4 pi epsilon naught into Q one Q two E square Z one by R square. R square and A square. Okay, boy. There when I meet out and the M meter study under. Yes. Here what units met? Kuna oche thatche unigani second and third. The ratio of kinetic energy and potential energy of electron and hydrogen atom. Kinetic energy Ze square by 2R. Potential energy minus Ze square by R. So 1/2 minus of course. Minus 1:2. Budhega? The energy necessary to remove the electron from N is called 10 state in hydrogen atom. माइनस 13.6 इनटू जेड स्क्वायर बाय एन स्क्वायर जेड वन नो एन नो 10 माइनस 13.6 बाय 100 माइनस 0.136 इलेक्ट्रॉन वोल्ट द रेशियो ऑफ एनर्जीज ऑफ फर्स्ट टू एडजेसेंट स्टेट फर्स्ट एडजेसेंट स्टेट एंड ए ऑर्बिट सेकंड ऑर्बिट తరువాత థర్డ్ ఆర్బిట్ జెడ్ స్క్వేర్ బై ఎన్ స్క్వేర్ అండ్ ఇట్ ఇస్ ఇన్వర్స్లీ ప్రొపోర్షనల్ టు ఎన్ స్క్వేర్ అంటే 9/4 మనం వచ్చింది ఇదే 2022 నుంచి సేమ్ కదా ఓకే The value of wavelength of radiation emitted due to transition of electrons from 4 to 2 in hydrogen atom. 1/λ is equal to R into 1/2² minus 1/4² R into 16 LCM 4 minus 1 3 3R by 16 16 by 3R second 3R by 16 got another 1/λ and adindi lambda 16 by 3R The number of different wavelengths may be observed in the spectrum of hydrogen. That answer is third adjacent state under in orbit. Fourth orbit. 4 to 3. 4 to 2. 4 to 1. 3 to 2. 3 to 1. 2 to 1. 6. Let any 10 minus 1/2. 4 into 4. 3/2. 12/2. 6. All 10 level. The ratio of frequencies. The ratio of frequencies are here. Long wavelength limits of Balmer and Lyman series of hydrogen. లాంగ్ వేవ్ లెంత్ అంటే వేవ్ లెంత్ లాంగ్ అంటే ఎనర్జీ మినిమం ఎనర్జీ కాబట్టి బామర్ సిరీస్ అంటే 1 2 3 ఎనర్జీ మినిమం కావాలంటే ఎక్కడి నుంచి ఎక్కడ పడాలి బామర్ 3 2 2 ఇది ఫస్ట్ వన్ దాని ఫ్రీక్వెన్సీ న్యూ వన్ అనుకుందాం నెక్స్ట్ ఏంట్రా లైమన్ సిరీస్ అంటే ఎక్కడి నుంచి ఎక్కడ పడాలి 1 కి పడాలి ఫస్ట్ మినిమం ఎనర్జీ అన్నాడు మా లాంగెస్ట్ వేవ్ లెంత్ 2 2 1 దీని దీని ఫార్ములా తెలుసు 1/λ ఇస్ ఈక్వల్ టు r ఇంటూ లాంబ్డా 1 అనుకుందాం ఎంట్రా 1/2² మైనస్ 1/3² 1/4 మైనస్ 1/9 36 5R/36 అలానే 1/λ² ఈజ్ ఈక్వల్ టు r ఇంటూ 1 - 1/4 3R/4 సో దేర్ఫోర్ λ2/λ1 ఈజ్ ఈక్వల్ టు 5R/36 ఇంటూ 4/3R r క్యాన్సిల్ 4 9s 5/27 ఏంటది ఇది λ2/λ1 నన్న అడిగింది న్యూ 1/న్యూ 2 అడిగాడు న్యూ ఇస్ ఈక్వల్ టు c/λ అంటే న్యూ ఇస్ ఇన్వర్స్లీ ప్రొపోర్షనల్ టు λ సో న్యూ 1/న్యూ 2 ఇస్ ఈక్వల్ టు సేమ్ అది 5/27 లాంగ్ వేవ్ లెంగ్త్ లిమిట్స్ లాంగ్ వేవ్ లెంగ్త్ లిమిట్ అంటే లిమిటర్ అదే అంటున్నా 120 ఏబిసి ఏబిసి కరస్పాండింగ్ ఎనర్జీ లెవెల్స్ ఈఏ ఇస్ లెస్ దెన్ అన్నాడు ఓకే తక్కువ ఎక్కువ ఎక్కువ ఓకే Choose the correct options. If λ1 is the wavelength of radiation corresponding to transfer from C to B, then means which is λ1 number. Next to B to A, then means which is the photon's wavelength λ2, which is λ3 number.
These are energy gaps. E3 is equal to E1 plus E2. Hc by lambda. So 1 by lambda 3 equal to. So therefore lambda 3 equal to lambda 1, lambda 2 by lambda 1 plus lambda 2. The force of buoyancy is equal to weight of the liquid displaced by the body. Second option. A boat full of scrap iron is floating on water in a lake. All the iron. Iron anedi water kanna density takkuva ekkuva. Ekkuva esinappudu water level tagutad anamata. Kabatti it falls down. Second option is correct. It is not first option. Stone gaani iron gaani veste level of water decreases. Fall down. Endi rule cheyala padtadi andukone jagratta cheppa. ఫస్ట్ బోట్ లో ఐరన్ ఉందండి ఐరన్ పైనుంచి బయటించి మళ్ళా బోట్ లో ఉన్న ఐరన్ ఏ పట్టది బోట్ లో ఐరన్ ఉందంటే దాని బదులు కూడా వాటర్ పైకి డిస్ప్లేస్ అవుతుంది కదా ఓకే బోట్ కామన్ ఐరనే డిఫరెంట్ ఫస్ట్ ఐరన్ బోట్ లో ఉంది తర్వాత వాటర్ లో ఉంది ఐరన్ బోట్ లో ఉందండి ఎలా ఉంది ఐరన్ రెస్ట్ లో ఉంది సో వెయిట్ ఈజ్ ఈక్వల్ టు బాయన్సీ ఫోర్స్ సో వెయిట్ ఆఫ్ ద ఐరన్ అంటే మాస్ ఆఫ్ ద ఐరన్ ఇంటూ జీ ఈక్వల్ బాయన్సీ ఫోర్స్ అంటే మాస్ ఆఫ్ ద లిక్విడ్ డిస్ప్లేస్డ్ అంటే డెన్సిటీ ఆఫ్ ద లిక్విడ్ ఇంటూ వాల్యూమ్ ఆఫ్ ద లిక్విడ్ డిస్ప్లేస్ వన్ అనుకుందాం ఈ వన్ అనుకుందాం అంత డిస్ప్లేస్ అయింది అంటే ఇది ఒరిజినల్ లెవెల్ అనుకుందాం ఇది పెట్టగానే ఇంత పైకి పోయిందాం ఇప్పుడు ఏం చేశాను ఆ స్టోన్ని లోపల వేసేసాను స్టోన్ తీసి బోర్డులో నుంచి లోపల వేసాను లోపల వేస్తే ఏమవుతుంది తేలుతా ఉంటుందా మునుగుతుందా మునుగుతుంది అప్పుడు ఎంత డిస్ప్లేస్ అవుతుంది మాస్ కి మాస్ కి ఈక్వల్ అంటే వాల్యూమ్ కి ఈక్వల్ అంట వాల్యూమ్ కి ఈక్వల్ అంటే వాల్యూమ్ ఆఫ్ లిక్విడ్ డిస్ప్లేస్ ఇస్ ఈక్వల్ టు వాల్యూమ్ ఆఫ్ ద స్టోన్ బట్ మాస్ కెనాట్ బి ఈక్వల్ టు వాల్యూమ్ ఎందుకంటే మునుగుతుందంటే వెయిట్ ఇస్ మోర్ దెన్ బాయన్సీ ఫోర్స్ కాబట్టి ఇక్కడ వాల్యూమ్ ఆఫ్ ద లిక్విడ్ డిస్ప్లేస్ ని v2 అనుకుంటే దట్ ఇస్ ఈక్వల్ టు వాల్యూమ్ ఆఫ్ ద స్టోన్ రెండిటి డివైడ్ చేద్దాం సో మాస్ ఆఫ్ ఐరన్ బై వాల్యూమ్ ఆఫ్ ఐరన్ ఇస్ ఈక్వల్ టు గివెన్ బై డెన్సిటీ ఆఫ్ లిక్విడ్ అట్లా 1 v1 బై v2 మాస్ బై వాల్యూమ్ వాట్ ఇస్ మాస్ బై వాల్యూమ్ డెన్సిటీ ఆఫ్ ఐరన్ డెన్సిటీ ఆఫ్ ఐరన్ ఇస్ ఈక్వల్ టు v1 బై v2 వాట్ ఇస్ డెన్సిటీ ఆఫ్ ఐరన్ మోర్ దెన్ 1 ఆర్ లెస్ దెన్ 1 మోర్ దెన్ 1 అంటే v1 ఎక్కువనా v2 ఎక్కువనా v1 ఎక్కువండి ఇక్కడ నుంచి v1 డిస్ప్లేస్ అయ్యింది అదే ఈ లెవెల్ నుంచి v2 డిస్ప్లేస్ అంటే ఇది అంటే ఇక్కడ నుంచి కంపేర్ చేస్తే లెవెల్ ఏమైంది ద రీజన్ ఇస్ ఫస్ట్ ఏమో మాస్ కి ఈక్వాలెంట్ అయిన వాల్యూమ్ డిస్ప్లేస్ అయ్యింది రెండోసారి ఏమో వాల్యూమ్ కి ఈక్వాలెంట్ అయిన యాజ్ డెన్సిటీ ఈక్వల్ మాస్ బై వాల్యూమ్ డెన్సిటీ ఇస్ గ్రేటర్ దెన్ 1 ఫర్ ఐరన్ మాస్ ఇస్ గ్రేటర్ దెన్ వాల్యూమ్ కాబట్టి మాస్ కి ఈక్వాలెంట్ ఎక్కువ డిస్ప్లేస్ అవుతుంది వాల్యూమ్ కి ఈక్వాలెంట్ తక్కువ డిస్ప్లేస్ అవుతుంది సో దీంతో కంపేర్ చేస్తే అక్కడ డిస్ప్లేస్ తక్కువ అంటే లెవెల్ తగ్గిందా పెరిగిందా అది రీజన్ అదే ఐస్ పడేసాం అనుకోండి ఐస్ ఎట్లా కరుగుతుంది కాబట్టి రిమైన్స్ సేమ్ స్టోన్ పడేసిన ఐరన్ పడేసిన డిక్రీజెస్ బాగా తెలుసా దీని గురించి ఇంక్రీజ్ చేస్తా డిక్రీజ్ చేస్తా తెలియదు కదా అన్నప్పుడు ఎందుకు గెలకడం ఎందుకు గెలకడం ఇదే కరెక్ట్ ఇదే కరెక్ట్ జనరల్ అర్థం అందరు ఇంక్రీజ్ చేస్తాను రాస్తారు ఎందుకంటే ఐరన్ కదా సార్ పైకి వస్తుంది కదా అడిగింది ఐరన్ ఇయ్యక ముందు ఐరన్ బయట ఉన్నప్పుడు కాదు ఐరన్ ఫస్ట్ బోట్ లో ఉంది బోట్ లో నుంచి ఇక్కడ పడదాం ఆ బోట్ వాటర్ లో ఉంది మనకి బయట లేదు A swimmer goes from the surface of water to a depth of 20 meters. The change in pressure is nearly 20 meter and enta pressure 20 in atmosphere lake kada lake and water one atmosphere kada how many meter water 10 meter 20 meter and in atmosphere adhe answer 2 atmosphere change adigadu already akada atmosphere pressure p0 untadi ippudu ikkada p0 plus 20 dg change 20 dg అంటే 20 మీటర్ అంటే 2 అట్మాస్ఫియర్ ఏ వుడెన్ బ్లాక్ విత్ ఏ కాయిన్ సేమ్ కాయిన్ అనేది ఏంటి మళ్ళీ మోర్ దెన్ డెన్సిటీ డెన్సిటీ 1 డెన్సిటీ మోర్ దెన్ 1 లెస్ దెన్ 1 వాటర్ కంటే ఎక్కువ కాబట్టి ఏమైతే లెవెల్ తగ్గాలి లెవెల్ తగ్గాలి హెచ్ వాల్యూ డిక్రీజెస్ హెచ్ డిక్రీజెస్ ఆ లెంత్ ఎవరైనా చెప్తారు ఐరన్ రాంగ్ అది ఏమైతే ఉండు పైకి వెళ్తాం సో ఎల్ డిగ్రీజెస్ హెచ్ డిగ్రీజెస్ మరి ఇక్కడ ఏదో పెట్టేది కరెక్ట్ జార్ స్పిల్ వస్తుంది ఎవరెక్కువ రో వన్ రో టూనా ఫస్ట్ ఆఫ్ ఆల్ అందరికంటే ఎక్కువ రో టూ అందరికంటే తక్కువ రో వన్ కాబట్టి సెకండ్ ఆప్షన్ మధ్యలో రో త్రీ ఏ బాల్ ఇస్ డ్రాప్డ్ ఇన్ ఏ కోల్డ్ థార్
వెలాసిటీ టైం ఏమైతది టెర్మినల్ వెలాసిటీ అయితే కాసేపు ఫస్ట్ వెలాసిటీ ఇంక్రీజ్ అవుతుంది తర్వాత ఇట్ బికమ్స్ కాన్స్టెంట్ సో ఓన్లీ సెకండ్ ఆప్షన్ In a gravity-free space, shape of large drop of liquid is spherical. Because weight led ga, but only surface tension. Then pane intended spherical ga onchana me minimum surface area ga. The height up to which the water will rise in a cavity tube will be. Water density. Density of water is maximum. Anomalous expansion of water. Kada. యాక్చువల్గా టెంపరేచర్ పెరుగుతా ఉంటే వాల్యూమ్ ఆఫ్ వాటర్ ఏం కావాలి ఎక్స్పాండ్ కావాలి కంప్రెస్ కావాలి ఎక్స్పాండ్ అవుతుంది వాటర్ అంటే వాల్యూమ్ ఆఫ్ వాటర్ ఇంక్రీజ్ కావాలి కానీ పెక్యులర్ బిహేవియర్ ఆఫ్ వాటర్ టు బిహేవ్ ఫ్రమ్ 0 డిగ్రీ సెంటీగ్రేడ్ టు 4 డిగ్రీ సెంటీగ్రేడ్ సో దేర్ ఫోర్ వాటర్ వాల్యూమ్ సంథింగ్ ఉందనుకోండి వాల్యూమ్ వర్సెస్ టెంపరేచర్ 0 to 4 ఎక్స్పాండ్ కాకుండా వాల్యూమ్ పెరగకుండా తగ్గుతుంది మళ్ళీ తర్వాత యాజ్ యూజువల్ వాల్యూమ్ పెరుగుతుంది So this is 4 degrees centigrade. Volume is minimum at 4 degrees centigrade. Volume minimum at density? Mass. So density is equal to mass by volume. Mass is equal to density is inversible to volume. So if I draw the graph density, then here we have to draw the graph. Water has density maximum at 4 degrees. That is 1 gram per 6 actually. So how H and dr? T is equal to HRDG by 2 cos theta. H is inversely proportional to D. Density is maximum at 4. H is? Minimum at 4. So minimum. That's the second option. A disc of paper of radius capital has a hole of radius small r. This is small r, this is capital r. Material is not small. Local layer material. If you put water in the water, yes. Force is equal to what is the formula for force? T is equal to F by L. F is equal to T into L. L and T length of contact surface. లోపలే ఉంటది వాటర్ బయట కూడా ఉంటదా బయట ఎంత ఎంత 2π క్యాపిటల్ r 2π స్మాల్ r సో 2π ఇంటూ క్యాపిటల్ r ప్లస్ స్మాల్ r థర్డ్ ఆప్షన్ మైనస్ పెడతాం పైకి లేపుతుంటే 4 సర్ఫేస్ కిందకు ఉంటది అలా రెస్ట్ లో ఉంటే పైకి ఎనర్జీ రిక్వైర్డ్ టు స్ప్లిట్ ఏ లిక్విడ్ డ్రాప్ హావింగ్ సర్ఫేస్ టెన్షన్ డి అండ్ రేడియస్ క్యాపిటల్ r ఇంటూ nr ఇంటూ 4π to second option is the second option. 4π to capital R square into n power 1 by 3 minus 1. Initial minus final energy. It is difficult to fill a capillary tube with mercury than with water since angle of contact between glass and mercury is more than 90 and the water is less than 90. First option is correct. అందుకనేగా మెర్క్యూరీ లో కోహెసివ్ ఫోర్సెస్ ఎక్కువ ఉంటాయి కోహెసివ్ ఫోర్సెస్ ఎక్కువ ఉన్నాయంటే గ్లాస్ వైపు పోతా ఉంటుందా పోను అంటదా పోను అంటుంది కాబట్టి ఇట్ ఇస్ డిఫికల్ట్ టు ఇన్సర్ట్ అన్నమాట FA ఇస్ గ్రేటర్ దాన్ FC బై రూట్ 2 ఇన్ వాటర్ అండ్ గ్లాస్ FA ఇస్ లెస్ దాన్ FC బై రూట్ 2 ఇన్ మెర్క్యూరీ అండ్ గ్లాస్ FA ఇస్ ఈక్వల్ టు FC బై రూట్ 2 సిల్వర్ అండ్ వాటర్ A లిక్విడ్ డస్ నాట్ వెట్ ద సాలిడ్ ఇఫ్ ద యాంగిల్ ఆఫ్ కాంటాక్ట్ ఇస్ గ్రేటర్ దాన్ 90 ఎంత మంచోళ్ళు సార్ దగ్గర దగ్గర క్వశ్చన్ ఇచ్చారు దేవుడు సార్ హార్ట్కి ఇస్తే రాక్షసుడు ఈజీకి ఇస్తే దేవుడు ద ఎక్సెస్ ప్రెజర్ ఇన్ ఎన్ ఎయిర్ బబుల్ ఆఫ్ రేడియస్ ఆర్ ఇన్సైడ్ ద లిక్విడ్ ఎయిర్ బబుల్ ఇన్సైడ్ లిక్విడ్ విల్ హావ్ ఓన్లీ వన్ సర్ఫేస్ సో వాట్ ఇస్ ద ఎక్సెస్ ఫర్ 2t బై r అది ఈవెన్ ఐబి క్వశ్చన్ సర్ఫేస్ టెన్షన్ ఎల్ ఇస్ ద క్యాపిల్లరీ రైజ్ అండ్ ఆర్ డిప్ అండ్ ఏ ఇస్ ద ఏరియా ఆఫ్ క్రాస్ సెక్షన్ అది హెచ్ బదులు ఎల్ అన్నారండి హౌ హెచ్ అండ్ ఆర్ ఆర్ రిలేటెడ్ యాస్ t ఇస్ ఈక్వల్ హెచ్ ఆర్ డిజీ బై 2 కాస్ టెల్ హెచ్ ఇస్ ఇన్వర్స్లీ ప్రొపోర్షనల్ టు ఆర్ దాని ఎల్ అన్నాడు ఏరియాలో ఇచ్చారు ఏరియా ఆఫ్ క్రాస్ సెక్షన్ ఫార్ములా పై ఆర్ స్క్వేర్ సో ఆర్ స్క్వేర్ ఇస్ ప్రొపోర్షనల్ టు ఆర్ ఇస్ ప్రొపోర్షనల్ టు రూట్ ఏ ఎల్ బై రూట్ ఏ ఎల్ రూట్ ఏ ఇస్ కాన్స్టెంట్ సెకండ్ ఆప్షన్ ఇస్ కరెక్ట్ Hey, 135. Interesting. Previous mains question. A is dipped in water. కాబట్టి ఫస్ట్ ది మినిస్కస్ కాంకే ఉండాలి రైజ్ ఉండాలి అన్నిట్లో అదే ఉంది దానికి వాటర్ సోప్ వాటర్ పెట్టారు సోప్ యాడ్ చేస్తే సర్ఫేస్ టెన్షన్ డిక్రీజెస్ లేదా యాంగిల్ ఆఫ్ కాంటాక్ట్
మనం డిటర్జెంట్స్ ఎందుకు వాడతాము? యాంగిల్ ఆఫ్ కాంటాక్ట్ తక్కువ ఉంటే వెట్టింగ్ నేచర్ ఎక్కువ ఉంటుందా, ఎక్కువ ఉంటే వెట్టింగ్ యాంగిల్ ఆఫ్ ఎంత తక్కువ ఉంటే వెట్టింగ్ నేచర్ అంత ఎక్కువ ఉంటుంది. కాబట్టి డిటర్జెంట్స్ ఎందుకు వాడతాము? టు డిక్రీజ్ ద యాంగిల్ ఆఫ్ కాంటాక్ట్. సో మనకి మినిస్కస్ ఏం మారదు కాబట్టి యాంగిల్ ఆఫ్ కాంటాక్ట్ అలానే ఉంటుంది. కాబట్టి ఎస్ సెకండ్ ఆప్షన్ కాదు, థర్డ్ ఆప్షన్ కాదు, ఫోర్త్. కానీ ఫోర్త్ ఫస్ట్ లో తేడా ఏంటి? దాని లెవెల్ తగ్గింది, ఫోర్త్ లో ఏమో తగ్గింది, కాస్ తీటా పెరుగుతుంది. అంటే హెచ్ పెరగాలి కదా. ఫస్ట్ ఆప్షన్ కరెక్ట్ అనుకుంటున్నాను, ఎందుకంటే సోప్ వాటర్ యాడ్ చేస్తే జనరల్ సర్ఫేస్ టెన్షన్ తగ్గుతుంది. సర్ఫెంటేషన్ తగ్గడం అంటే అర్థం ఏంటి? స్ప్రెడింగ్ నేచర్ పెరుగుతుందా తగ్గుతుంది? పెరుగుతుంది. అందుకే కదా మనం కూడా నేర్చుకున్నాం కదా, వై వి యూజ్ ప్రిఫర్ హాట్ సూప్, హాట్ సూప్ దాన్ కోల్డ్ సూప్. ఎందుకంటే టెంపరేచర్ ఇంక్రీజ్ అయితే సర్ఫెంటేషన్ తగ్గుతుంది. సర్ఫెంటేషన్ అంటే దగ్గరికి వచ్చే స్వభావం, కోహెసివ్ ఫోర్సెస్. సర్ఫెంటేషన్ తగ్గిందంటే స్ప్రెడింగ్ పెరుగుతుంది. కాబట్టి సోప్ వాడితే సర్ఫెంటేషన్ తీసుకున్నా దీట ఆల్రెడీ జీరో కూడా ఇంకా తగ్గే ఛాన్స్ లేదు. ఎంత తొందరగా 30 degrees 40 degrees అవుతుంది. సర్ఫేస్ టెన్షన్ కరెక్ట్ కాన్సెప్ట్. వాటర్ ఫ్లోస్ త్రూ ఏ డాక్, ఇది ఈజీనే కదా. వెలాసిటీ A1V1 = A2V2, రెండు తీసుకున్నా ఓకే. సో ఫస్ట్ రెండు తీసుకున్నా ఇంకో V1/V2 = ఇన్వర్స్ రేషియో ఆఫ్ ఏరియా 15/25. ఇది 3:5, 3:5 ఉండాలి ఫస్ట్ ఇద్దరికి. ఎన్ని ఉన్నాయి? ఫస్ట్ ఆప్షన్ కాదు, సెకండ్ ఆప్షన్ కాదు, ఫోర్త్ సెకండ్ థర్డ్ ఆప్షన్. మరి మూడింటికి అక్కర్లేదు. ఇక్కడ మూడింటి చేసినా 1/25 = 1/15 = 1/35 అలా చేసినా ఓకే. టూ లార్జ్ ట్యాంక్స్ ఓపెన్ ఎట్ ద టాప్ contain two liquids. A small hole is made in the side of each tank at the same depth h below the surface of the liquid. One hole has twice the cross section of the other. Two large tanks are open at the top. A small hole is made in the side of each tank at the same depth. Ikkada h h ikkada oka hole chesi ikkada one hole has twice the cross section of the other. Then area 2a, then area of cross section a. ద రేషియో ఆఫ్ డెన్సిటీస్ ఆఫ్ ద లిక్విడ్ మాస్ ఫ్లక్స్, అంటే మాస్ ఫ్లో రేట్ సేమ్ అన్నాడు. ఎంఆర్ ఎంఆర్ ఇక్కడ ఎంఆర్ ఫార్ములా రో ఏ బి, ఎంఆర్ సేమ్ అన్నాడు. డెన్సిటీ డిఫరెంట్, బి ఇక్కడ బి అంత, ఇక్కడ బి అంత బయటకు వచ్చా లాస్ట్ రూట్ 2 జీ హెచ్ రెండు కూడా హెచ్ కదా, కాబట్టి బి కూడా సేమ్. దేర్ ఫర్ రో ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు ఏ. రో 1/2 = A2/1:2 అలా చూస్తుంది. మాస్ ఫ్లక్స్ అంటే మాస్ ఫ్లో రేట్, ఆ హోల్ని ఆర్ ఫైస్ అని కూడా అంటాం. ఆ వెలాసిటీని ఎఫ్లక్స్ వెలాసిటీ అంటాం, వెలాసిటీ ఆఫ్ ఎఫ్లక్స్ అని కూడా అంటాం. అంతటి డైరెక్ట్ ఫార్ములానే కదరా, ఫోర్స్ ఎఫ్ ఈజ్ కూడా ఈటా ఏ ఇంటూ డివి బై డిఎక్స్. మంచి చేయాలా అవసరం లేదు. ఈటా అంటే 2, ఏ అంటే 4, 8, డివి అంటే 5 క్యాన్సిల్, 8 మీద రా, 4 రెండు ఉన్నాయి. V is proportional to R square, మిగతాన్ని కాన్స్టెంట్. R becomes n power 1/3, అంటే 2^1/3 square, 2^2/3. సో 2^2/3 ఇంటూ 10, సెకండ్ ఆప్షన్. ద లెంత్ ఆఫ్ ఏ రబ్బర్ కార్డ్ ఆఫ్ ఆన్ వాటర్ ఇస్ 5 cm. ద ఫోర్స్ నీడెడ్ టు ఫుల్ ద కార్డ్ అవుట్ ఆఫ్ వాటర్, వెయిట్ ఇవ్వలేదు కాబట్టి ఓన్లీ ఫోర్స్ డ్యూ టు సల్ఫేటేషన్ అడిగాను అనుకోవడం ఇక. సో దట్ ఇస్ T ఇంటూ 2L. సో టీ అంటే 7.2 × 10⁻²² × 2L అండ్ 2 × 5, 10 cm అంటే 10⁻¹. 7.8 × 10⁻³ న్యూటన్. యాక్చువల్ వెయిట్ కూడా అప్లై చేయాలి, వెయిట్ ఇవ్వలేదు కాబట్టి దాన్ని బాగా
work of idena manichindi work is equal to t into delta a but delta a chese tappudu 2 into a2 minus a1 avutha a2 minus a1 2 into evadu film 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 ante enni layers untai 2 layers untai film anichina answer so work manchi ekkaledu gaani work ichadu 6 ichadu 2 into t kanukovanadu a2 minus a1 11110 110 minus 60 50 100 6 6 meed raavali answer so second option मेर्क्यूरी ड्रॉप ऑफ रेडियस 1 सेंटीमीटर स्क्वायर इनटू 10 पावर 6 ड्रॉप्स ऑफ इक्वल कैपिटल इच्छा स्माल आर इवे एन इच्छा द एनर्जी डायरेक्ट फार्मूला 4πt कैपिटल आर स्क्वायर इनटू एन पावर 1/3 माइनस 1 इधर डायरेक्ट फार्मूला लेदी वन माइनस मंजी चेयर बाबू 4 इंटू 22/7 इंटू टी एंत 46 इंटू 10 पावर माइनस 2 कैपिटल आर स्क्वायर एंत 10 पावर माइनस 4 एन पावर 1/3 10 पावर 6 10 स्क्वायर माइनस 1 99 दादा अगर 100 इसको 10 स्क्वायर इज कैंसिल कम ऑन इधर 3.14 था 2 3 4 3 12 12 12 50 600 6 into 10 power minus 2 रहा सो 5.7 into 10 power minus 2 57 into 10 power minus 3 फर्स्ट ऑप्शन करेक्ट ए తెలుసింది కదా When a clean lengthy capillary tube is dipped vertically in a beaker containing water, the water rises to a height 8. ఇప్పుడు 4 సెంటీమీటర్ లెంగ్త్ వరకు కట్ చేశాను. అప్పుడు ఏమవుతది? 4 వరకే ఎగురుతది. యాంగిల్ ఆఫ్ కాంటాక్ట్ అండ్ రేడియస్ ఆఫ్ మినిస్ కా చేంజ్ అవుతుంది. కాబట్టి సెకండ్ కాల్ కాబట్టి ఫోర్త్ ఆప్షన్. థర్డ్ ఆప్షన్ ఇస్ కరెక్ట్. లేదా ఇచ్చిస్ ప్రాబ్లం కాస్. క్యాపిల్లరీ ట్యూబ్స్ ఆఫ్ డయామీటర్స్ డిప్డ్ వర్టికల్ ఇన్ ద క్యాపిల్లరీ ఎసెన్స్ హెచ్ అడిగాడు. ఫస్ట్ ఇద్దరికే కనుక్కుందాం. H is inversely proportional to R. H1 by H2 is equal to R2 by R1. 1.5 by 1. 3 by 2 రావాలి ఫస్ట్ ఇద్దరికి. ఫస్ట్ ఇది కాదు. సెకండ్ ఒకటే ఉంది. అంతే. మరి మూడో రెండో ఇంకో ఆప్షన్ కూడా అదే చూపిస్తే అప్పుడు మూడో దాని కూడా కనుక్కోవాలి. A capillary tube is taken from earth to the surface of the moon. G ఏమైంది? G by 6. H is proportional to G. So H becomes 6 times. Two pistons of a hydraulic press have diameters 30 cm and 2.5 cm. What is the force exerted by a large piston when 50 kg weight is placed on the smaller piston? దీని హైడ్రాలిక్ లిఫ్ట్ అంటారు తెలుసా హైడ్రాలిక్ లిఫ్ట్ అంటే ఇప్పుడు మన కార్లు ఉంటాయి కదా ఆటో గ్యారేజ్ తీసిపోయా అనుకోండి కార్లు లేపాలంటే ఎట్లా చెప్తారు కార్ కింద రిపేర్ చేయాలి అంటే పిస్టన్ ఉన్నాయి ఇక్కడ ఒక పిస్టన్ ఉంటుంది ఇక్కడ కార్ వెళ్దాం ఇక్కడ పిస్టన్ చిన్న ఫోర్స్ అప్లై చేసిన F2 F2 పెద్దది F1 చిన్నది అంటే చిన్న ఫోర్స్ తోనే ఎక్కువ లేదా ప్రెజర్ సేమ్ అంటే ప్రెజర్ సేమ్ బట్ ఫోర్స్ ఇస్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు ఏరియా ఆఫ్ క్రాస్ సెక్షన్ ఇక్కడ ఏరియా ఆఫ్ క్రాస్ సెక్షన్ ఎక్కువ ఉంది కాబట్టి ఎక్కువ ఫోర్స్ దీని మీద ఉంటుంది ఇక్కడ ఏరియా ఆఫ్ క్రాస్ సెక్షన్ తక్కువ ఉంది కాబట్టి చిన్న ఫోర్స్ అంటే పుష్ పని ఉంది ఇది పైకి లేచిపోతుంది అంత ఏరియా బాగా డిఫరెన్స్ ఉంటే ఐ మీన్ టు సే ఎగ్జాక్ట్లీ ఇక్కడ చెప్పు డయామీటర్ 30 22.5 ఇచ్చారు వాట్ ఇస్ ద ఫోర్స్ బై లార్జర్ పిస్టన్ ఇది అడిగాడు 50 kg weight is placed on smaller. So 50 kg weight by smaller pi r square under pi into 2.5 square meters lo maarchukovali actually F2 adi adigaadu adi kuda kg weight lo vastundi pi into 30 square idi kuda meter centimeter square kaabatti no problem pi by cancel therefore F2 is equal to answer 30 by 2.5 whole square into 50 kg weight 2.5 ante 5 by 2 raayachu 5 6 12 144 144 into 100 by 2 70 to 772 meter avali 7200 kg adi hydraulic pressure F1 by 1 equal to F2 by 147 the ball of relative density 0.8 falls into water from a height of 2 meter find the depth to which the ball will sink koncho level ఇది వాటర్ ఉందా
ఎంత హైట్ నుంచి పడుతుంది 2 మీటర్స్ నుంచి డ్రాప్ చేశా ఇక్కడ పరిసరం వెలాసిటీ తెలిసిన ఫార్ములా రూట్ 2 చేయొచ్చు ఎవరు లేరు ఓన్లీ గ్రావిటేషన్ ఫోర్స్ మాత్రమే గాల్లో ఉన్నారు లేదా కన్జర్వేషన్ ఆఫ్ ఎనర్జీ అప్లై చేయొచ్చు mgh = half mx² = √2 చేయొచ్చు √2 gh = √ ఆఫ్ 2 ఇంటూ θ తీసుకున్నామా సార్ కాదు తీసుకున్నాను √ 40 ఇప్పుడు ఇక్కడి నుంచి ఎప్పుడైతే ఇక్కడ ఎంటర్ అయిందో ఇప్పుడు ఏమేమి ఫోర్సులు ఉన్నాయి దాని మీద కిందకి బాయన్సీ ఫోర్స్ పై బాయన్సీ ఫోర్స్ పై బాయన్సీ ఫోర్స్ ఎక్కువ ఉందా వెయిట్ ఎక్కువ ఉందా దాని డెన్సిటీ ఎంత 0.8 గ్రామ్ పర్ సిసి వాటర్ డెన్సిటీ కన్నా దాని డెన్సిటీ తక్కువ ఉంది అంటే తేలుతుందా మునుగుతుందా తేలుతుంది యాక్చువల్ గా కానీ దూరం నుంచి పడుతుంది కాబట్టి పనిలో పని మునుగుతుంది మునిగితే బాయిన్స్ ఫోర్స్ ఎక్కువ తేలినప్పుడు వెయిట్ ఈస్ బ్యాలెన్స్ బై బాయిన్స్ ఫోర్స్ అండి కానీ లోపల మునిగిందని ఒక జస్ట్ లైక్ రబ్బర్ బాల్ నేను నేర్చుకున్నాను ఒక రబ్బర్ బాల్ మామూలుగా డ్రాప్ చేస్తే మామూలుగా వాటర్ లో పెడితే ఏమవుతుంది తేలుతా ఉంది అదే దాన్ని లోపల తీసుకుపోయింది అనుకోండి ఏమవుతుంది పైకి వస్తుంది ఎందుకు పైకి వస్తుంది వెయిట్ కన్నా బాయిన్స్ ఫోర్స్ ఎక్కువ కాబట్టి సో నౌ ద ఫోర్సెస్ సార్ బాయిన్స్ ఫోర్స్ పైకి వెయిట్ కిందకి కాబట్టి నెట్ ఫోర్స్ పైకి ఉంది మోషన్ ఏమో కిందకు ఉంది ద స్పీడ్ తగ్గుతూ తగ్గుతూ కొంత దూరం వచ్చి ఆగిపోతుంది వెలాసిటీ జీరో ఈ డెప్త్ కనుక్కోమన్నట్టున్నారు నాకు తెలిసి అదేనా ఫైండ్ ద డెప్త్ ఇది ఎక్స్ అనుకుంటే అదే ఫిగర్ అప్లై తీసుకొని మైనస్ తీసుకొని 2s లేదా వర్క్ డన్ బై అదర్ దాన్ కన్సంట్రేటెడ్ ఫోర్స్ ఈక్వల్ టు చేంజ్ ఇన్ మెకానికల్ ఏది అంతా ఉంటారు తీసుకొని మైనస్ తీసుకొని ఫస్ట్ యాక్సిలరేషన్ అనుకుందాం వాట్ ఇస్ ద ఫార్ములా ఫర్ యాక్సిలరేషన్ నెట్ ఫోర్స్ బై మాస్ mg మైనస్ fp బై m mg minus fb is nothing but what? mg into 1 minus vl by dl by mass m. So a is equal to g into 1 by dl and liquid 1. dv and the 0.8. 1 by 0.8 and 10 by 8. 5 by 4. 5 by 4? 4 minus 5. Minus 1 by 4. And minus g by 4. That's the same. యాక్సిలరేషన్ ఏమైంది నెగిటివ్ అయింది అంటే రిటార్డేషన్ తో వస్తుందా యాక్సిలరేషన్ తో వస్తుంది ఎందుకు రిటార్డేషన్ తో వస్తుంది వెయిట్ కన్నా బాయన్సీ ఫోర్స్ ఎక్కువ ఉంది అంటే నెట్ ఫోర్స్ పైకి ఉంది కాబట్టి మోషన్ కి ఆపోజిట్ గా ఉంది కాబట్టి ఇట్ మూవ్స్ డౌన్ విత్ రిటార్డేషన్ స్పీడ్ తగ్గుతా ఉంది సో ఇక్కడ అప్లై విస్కర్ మైనస్ విస్కర్ టు ఎస్ విస్కర్ అంటే 0 u స్క్వేర్ అంటే 40 టు a అంటే ఇది మైనస్ g బై 4 ఇంటు ఎస్ కావాలి మైనస్ మైనస్ క్యాన్సిల్ అండ్ క్యాన్సిల్ నా నాపార అండ్ 8 మీటర్స్ కొంచెం కష్టంగా ఫీల్ అయిన ప్రాబ్లమ్స్ బోట్ హ్యావింగ్ లెంగ్త్ 2 మీటర్ అండ్ విడ్త్ 1 మీటర్ ఈస్ ఫ్లోటింగ్ ఇన్ ఎ లేక్ వెన్ ఎ మ్యాన్ స్టాండ్స్ ఆన్ ద బోట్ ఇట్ ఈస్ డిప్రెస్డ్ బై 3 సెంటీమీటర్ ద మాస్ ఆఫ్ ద మ్యాన్ ఈస్ సింపుల్ ఫస్ట్ బోట్ ఫ్లోట్ అవుతుందిరా ఇది లెంగ్త్ 2 మీటర్ లోపల విడ్త్ 1 మీటర్ దీని వెయిట్ ఈస్ ఈక్వల్ టు ఫస్ట్లో ఉంది కదా బోట్ బాయన్సీ ఫోర్స్ కాబట్టి దీని వెయిట్ ఫర్ ఎగ్జాంపుల్ 10 న్యూటన్ అనుకున్నాం అనుకో బాయన్సీ ఫోర్స్ కూడా 10 న్యూటన్ బాయన్సీ ఫోర్స్ వల్ల కొంత లిక్విడ్ డిస్ప్లేస్ అయింది ఇప్పుడు నేనేం చేశాను రెండు బ్యాలెన్స్ అయితే దీన్ని కొంచెం కిందకు వస్తా వాడు అన్నాడు డిప్రెస్డ్ బై అన్నాడా 3 సెంటీమీటర్ వాడు ఎప్పుడైతే దీని మీద నుంచున్నాడో నవ్ ఇట్ బికమ్స్ అంత ముందు ఎక్స్ మునిగిందంటే ఇప్పుడు ఎక్స్ ప్లస్ 3 సెంటీమీటర్ మునిగింది ఎప్పుడు వీడియో వచ్చినప్పుడు ఆ 3 సెంటీమీటర్ ఎవరి వల్ల కిందకు వచ్చింది మనిషి వాళ్ళు మనిషి వాళ్ళే కదా ఆ మనిషి ఎక్కడ వల్ల కదా 3 సెంటీమీటర్ కిందకు వచ్చింది కాబట్టి ఆ 3 సెంటీమీటర్ కరస్పాండింగ్ బాయిన్స్ ఫోర్స్ ఇస్ నథింగ్ బట్ వెయిట్ ఆఫ్ ద బోట్ వెయిట్ ఆఫ్ ద పర్సన్ వెయిట్ ఆఫ్ ద పర్సన్ లేకపోతే ఇట్లా అర్థం వెయిట్ ఆఫ్ ద బోట్ ఈస్ నథింగ్ బట్ బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు ఎక్స్ సెంటీమీటర్ ఇప్పుడు వెయిట్ ఆఫ్ ద బోట్ ప్లస్ వెయిట్ ఆఫ్ ద మ్యాన్ ఈజ్ ఈక్వల్ టు బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు ఎక్స్ ప్లస్ 3 ఆల్రెడీ ఇందాక ఈ రెండు ఈక్వల్ కాబట్టి ఎక్స్ట్రా 3 ఎందుకు వచ్చింది అనమాట మనిషి వల్ల వచ్చింది అర్థమైనా సో వెయిట్ ఆఫ్ ద పర్సన్ కాబట్టి చూసుకో మాస్ ఆఫ్ ద పర్సన్ ఈజ్ ఈక్వల్ టు బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు ఎక్స్ అంటే మాస్ ఆఫ్ ద లిక్విడ్ డిస్ప్లే తర్వాత వెళ్దాం ఇక్కడ వచ్చేసి మాస్ ఆఫ్ ద పర్సన్ బోడీ మాస్ ఆఫ్ ద బోట్ ప్లస్ మాస్ ఆఫ్ ద పర్సన్ ఈజ్ ఈక్వల్ టు బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు ఎక్స్ ప్లస్ 3 సెంటీమీటర్ మాస్ ఆఫ్ ద బోట్ బదులు ఏమని రాయొచ్చురా బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు 3 ఎక్స్ సెంటీమీటర్ ప్లస్ ఎంపీ ఈజ్ ఈక్వల్ టు బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు ఎక్స్ ప్లస్ బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు 3 ఇది ఇది క్యాన్సిల్ దేర్ ఫోర్ మాస్ ఆఫ్ ద పర్సన్ ఈజ్ నథింగ్ బట్ బాయన్సీ ఫోర్స్ కరస్పాండింగ్ టు 3 సెంటీమీటర్
is equal buoyancy force ante weight of the liquid g etla cancel ayyindi density of the liquid enta evadu water ga enta teeskunna sl teeskunna cs lo teeskunnam sl teeskunna 1000 kg per meter cube into volume of the liquid displaced enta l into b into h l entra 2 meters b entra 1 idu entra 3 cm ante 2 into 1 into 3 by 100 60 kg vaadadi yakka vachesi सो मनि वाल दिखे क्री सेंटीमीटर देयरफॉर मनि वेट इज ईक्वल टू दैन बॉयंसी फोर्स ओनली 3 सेंटीमीटर वाल बॉयंसी 149 सिंपल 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 इकड़ा होल इधे एच वन इकड़ा होल इधे एच टू अना इधर इकड़के वी पड़ारे मन आशय मन की पैन हईटे चोट पड़ता वीडियो हेच वन लड़ा वीडियो हेच वन अब मोतम सो वीआरक्वल टू वीआर वन प्लस फॉर्मरा सो ए अंत 2a into 4 8a is equal to a by 2 into 4 2a plus a into dash 8 minus 2 6 meter per second so today only you have to complete this paper tomorrow 3 chapters synopsis chadavali ellindi okoka half an hour okoka nadutha vallu board mele esthundi and also we'll do some revision courses